ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ އަރިސްކުރަން. އަޅުގަނޑުމެން ބާ އަތޮޅު މަދަރުސާގެ އިސްލާމިކް ފޯރަމްގެ ފަރާތުން މި ބަރަކާތްތެރި ރަމަޟާން މަހު މި ގެނެސްދޭ އިޙްޔާ ރަމަޟާން ސިލްސިލާގެ މަޤްޞަދަކީ، ރަމަޟާން މަހާ ގުޅޭ ބައެއް މަޢުލޫމާތު ތިޔަ ކުދިންނާ ހިއްސާކުރުން. އެގޮތުން މި ހަފްތާގެ އެޕިސޯޑް މި ހާއްސަކޮށްލަނީ ރޯދައިގެ މާނަޔާ، ރޯދަ ޝަރުޢު ކުރެއްވުމާ، ރޯދަ ހިފަންޖެހޭ ވަގުތުތަކަށް. ބަހުގެ ގޮތުން ބަލާއިރު، ޢަރަބި ބަހުގަ ރޯދައިގެ މާނަޔަކީ ހިފެހެއްޓުން. ޝަރުޢީ ގޮތުން ރޯދަޔަކީ ﷲ އަށް އަޅުކަން ކުރުމަށްޓަކާ، ފަޖުރު ލީއްސުރެ އިރުއޮއްސެންދެން، ކެއުމާ ބުއިމާ އަދިވެސް އެހެނިހެން ރޯދަ ގެއްލޭ އެންމެހާ ކަންތައްތަކާ ދުރުހެލިވެ ހުރުން. ރޯދައަކީ އިސްލާމް ދީނުގެ ހަތަރުވަނަ ރުކުން. އަހަރެމެންގެ މައްޗަށް ރޯދަ ފަރުޟު ކުރެއްވީ ހިޖުރައިން ދެވަނަ އަހަރުގެ ޝަޢުބާން މަހުގެ ތެރޭގަ. ރޯދަވެރިޔާ ރޯދަޔަށް ހުންނަން ޖެހެނީ ކަނޑައެޅިފައިވާ ވަކި ވަގުތެއްގަ. އެއީ ފަޖުރުގެ އަލިކަން ފާޅުވީއްސުރެ އިރު އޮއްސުމާ ހަމައަށް. ސޫރަތުލް ބަޤަރާގެ 187 ވަނަ އާޔަތުގަ މާތް ﷲ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅުގެ މާނާގަ ވަނީ، އަދި ތިޔަބައިމީހުން ކައިބޮއެ އުޅޭށޭ، ފަޖުރުގެ ސަބަބުން ރޭގަނޑުގެ އަނދިރިކަމުގެ ތެރެއިން ފަތިހުގެ އަލިކަން ފާޅުވެ އެނގިއްޖައުމަށް ދާންދެނޭ. ދެން އެއަށްފަހު ރޭވެއްޖައުމަށް ދާންދެން ތިޔަބައިމީހުން ރޯދަ ފުރިހަމަ ކުރާށޭ. ފަޖުރުއްސުރެ އިރުއޮއްސުމާ ހަމަޔަށް ރޯދައަށް ހުންނަން ޖެހޭއިރު، ދުނިޔޭގެ އެކި ހިސާބުތަކުގަ ރޯދައަށް ހުންނަން ޖެހޭ ގަޑިއިރު ތަފާތު. އާއްމު ގޮތެއްގަ އަހަރެމެން ދިވެހި ރާއްޖޭގަ ރޯދައަށް ހުންނަން ޖެހެނީ 13 ގަޑިއިރެއްހާއިރު، ގްރީންލޭންޑާ، ނޯވޭ އަދި ފިންލޭންޑްގެ ބައެއް ހިސާބުތަކުގަ 20 ގަޑިއިރު ރޯދައަށް ހުންނަން ޖެހޭއިރު، ސްވިޑެން އަދި ޖަރުމަންގެ ބައެއް ހިސާބުތަކުގަ 19 ގަޑިއިރު ރޯދައަށް ހުންނަން ޖެހޭ. މީގެ އިތުރުން 18 ގަޑިއިރާ، 17 ގަޑިއިރާ، 16 ގަޑިއިރަށް ރޯދައަށް ހުންނަން ޖެހޭ ގައުމުތައް ވެސް ހުރޭ. ކިތަންމެ ގިނަ އިރެއް ވަންދެން ރޯދައަށް ހުންނަން ޖެހުނު ކަމުގަ ވިޔަސް، މުސްލިމުން ކެތްތެރިކަމާއެކު ރޯދަ ހިފަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ގިނަގުނަ ސަވާބާ ދަރުމައަށް އެދިގެން. މިހާ ހިސާބުން މި އެޕިސޯޑް ނިންމާލާފަ ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް.